কুরুফ গাঁড়াত্তুন আইবার টাইমত মইশখালীর মানুষ উগ্গুয়া আঁর উয়ারে আইয়ের। মইশখালীর মানুষ উগ্গুয়া আঁর গাড়িত উইট্টে, আঁর লই বন্ধুত্ব অই গিয়ে, মহব্বত। ফতিদিন আঁই মইশখালী গেলে তে আঁর লই আই জটি যায়গই, মহব্বতে। তে ইবা আঁরে এক্কান কবরস্থান দেখাই দের, হদে হুজুর, এই তো মইশখালীর এই কবরস্থানত, ইয়ানর মইধ্যে ফত্তি রাইতত উগ্গুয়া মরত ফোয়ার হাঁদানির আবাজ আইয়ের। হত্তুন? কবরত্তুন, মাইয়াফোয়ার ন। মরত ফোয়ার হাঁদানির আবাজ আইয়ে, হাঁদানি যত রাইতর এত আওয়াজ বাড়ি যার। দেরি অইয়ে ঘটনা, এহন আর ন। ইতা আঁরে বুঝাই দিতো মানুষ ইয়ে অইয়ে। তই বউত হুজুর অলরে আনিলাম, খতম ফরাইর, ইয়ান গরির, ইয়ান গরির, এন গরির, তেন গরির, বউত হুজুর, বড় বড় হুজুর আইয়েরে এস্তেখারা গরি চার, কিল্লাই হাঁদের, হনে হাঁদের, কেউ সঠিক সিদ্ধান্ত ন মাতর কা? দিন ন ফারের। হেইল্লা মাসকে মাস যারগই, বছরকে বছর যারগই, হাঁদানির আওয়াজ কি নঅর? হঠাৎ গরি কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহির উগ্গুয়া ভক্ত আঁরার ফারাত আছিল। মালেক শাহ হুজুরর ফাগল। তে ইবা হদ্দে, মৌলভী হুজুর বউত তো আনিলি, কেউ তো হনো সমাধান দিন ন ফাইল্লো। এহনো আঁর বাজান জিন্দা আছে। ইবা ইয়া গৌসে মুক্তারর আশেকে হদ্দে। আঁর বাজান এহনো কুতুব শরীফ দরবারত কি আছে? জাহেরি জিন্দা আছে। হনো এক ফাক আন্তাজ আঁর বাজানরে আনিবা না, কারণ তে ইবা তো বেলায়ত সম্রাট, সুবহানাল্লাহ। ইতে ছোড মানুষ, গুরা মানুষ, আশেক অল গরিব মিক্কা, আশেক অল বেশ ফইসাওয়ালা অইত ন ফারে। যেগুনরে বুঝার, এগুনে বেড়ি উগ্গুয়া মাইল্লো দে, "এই বেডা, হতা লই আইস্যস দে না? দেশর বাছা মৌলভী বেগ্গুন আনি, কেউ কিছু গরিত ন ফারে, হডর মালেক শাহ, ইবা ফারিবো দে না?" উইতে এক্কেবারে ঠান্ডা অই গিয়ে ভাই। বেড়ি মাইরগে দে, এক বেড়িয়ে কি অইয়ে? ঠান্ডা অই গিয়ে। গম গরি বুইজ্জো, হতা কি বুঝাইর? উইবা হদ্দে, আঁই তো আর অসহায়। ইবা দূর ন মাতিলে অইয়ে। দেদ্দে হাঁদানির আবাজ। ন মাতর কা? আঁর দুঃখ, অনরার আওয়াজ নাই। অদে অদে জোয়াব ন দিলে তাসির নাই, নেগেটিভ আর পজিটিভ। তার হোয়ান? এক্কান গরম, ঠান্ডা মানি ইয়ান জানাজা অই গিয়ে দে না? ইয়ান তো লাইন আছে। ইয়ান লাইন ন তাইলে ইয়ান লাইন দিত ফাইত্তো ন। তার মানি আবাজ বাড়াইতাম হইদ্দে। আঁই গরম মানি তোঁয়ারারে এক্কেবারে ঠান্ডা অই যাইতাম হইলাম দে ন। আল্লাহ এক্কানা জোরে মাতিবার তৌফিক দোক। ইবা আবাজ বাড়াইবাল্লাই দোয়া গরি দে। আর ন হামাইয়্যুম। তইলে হাঁদানির আবাজ কি নঅর? বন্ধ নঅর। তো শেষ পর্যায় উইয়া যেগুন বেড়ি মাইরগে এগুনে হদে, ওডা মালেক শাহ হুজুরর ভক্ত, হদে কি? আসলে বুঝি উনি দেইলাম দে, এডে মৌলভী তো বউত আনিলাম, হাঁদানির তো কি নঅর? মনে অদ্দে মালেক শাহ হুজুরর এক ফাক আনন আছিল। মালেক শাহ হুজুরর এক ফাক। ইতে হদ্দে অসুবিধা কি? হঁত্তে যাইবেন, হুজুর আঁরে দেইত্তারে। বোট এক্কান লইয়েরে যাইম গই দেরি দরবার ঘাঁডত। এই সদ্দার মাতবর বেগ্গুন, বেড়ি মাইরগে দে এগুন। অদে অদে যা ফরের না? অলি আল্লাহ কিয়ার দুয়ারত ন আইয়্যে? দরকার অইলে ইবার দুয়ারত যা ফরে দে। অলি আল্লাহ, অলি আল্লাহ মানি সাহায্যকারী, মদদগার। বোট এক্কান লইয়েরে গেইয়ে গই দরবার ঘাঁডত যাই। মালেক শাহ হুজুর বলে ঠেং দুইয়ান লাম্বা গরি দি, এন উক্কা টানের দে। দিছে উক্কা টানের। ইতারা ইন্দি গেইট বরাবর গেইয়ে দে এরি। এত্তে তো ঘর এগুন ন বাঁধে, মেলা মিক্কা আছিল। হ্যাঁ। তই ইতারা যাইয়েরে গলত দে, ওই ভক্ত ইবা হদ্দে, বাজান, আঁর বাড়িত্তুন হদুয়া মানুষ আইস্যে। হদ্দে আইস্যে দে নয়, আলার ফুতালাইনে তোরে বেড়ি মাইরগে দে নয় না? এই চ। উইতারা হদ্দে, হনো টেলিফোন নাই, কিচ্ছু নাই এই জমানাত। এক্কু আঁরা বোডত গরি আইলে মিতে ন, আগে ভাগে হই দিয়ে হতা ইয়ান তো ন। এত তো টেলিফোন, মোবাইল নাই। গলই মত্তর বেডা শুরু গরি দিল দে না। হদ্দে আলার ফোয়ালাইন তোরারে বেড়ি মাইরগে দে না? হদ্দে অয়। ইতারা এডে কিল্লে জাঁডার বাড়ি খাইতে আবার আইন্নুস দে? অগুনে হদ্দে ভাই, যিবা ইতারে গাইল দিয়ে দে খবর লই ফেলাইয়ে। তইলে কবরত হন হাঁদের, এই খবরও লই ফেলাইত ফারিবো। খবর বাত্তি ছাড়া যেত্তে খবর ইয়ান লই ফেলাইয়ে, তইলে কবরত হনে হাঁদের, ইয়ানও এই কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাই খবর লই ফেলাইত ফারিবো। ইবারে হদ্দে বেলায়ত সম্রাট। বড় গরি হঅ না। কুতুবদিয়া দ্বীপের মাঝে গৌসে মুখতার শুয়ে আছে। কুতুবদিয়া দ্বীপের মাঝে মালেক শাহ শুয়ে আছে, ভক্তবিন্দুর অন্তর জুড়াইতে, ও মালেক শাহ মদিনার, এ মদিনার গোলামি, ও মদিনাওয়ালা, মদিনা। গোলামে মোস্তফা যারা, সঠিক ইমান পেল তারা। গোলামে মোস্তফা যারা, সঠিক ইমান, সেই ইমান নসিব কইরা দে, ও মদিনাওয়ালা, হে মদিনার গোলামি। বগদাদের জমিনেতে গৌস পাক শুয়ে আছে। বগদাদের জমিনেতে গৌস পাক শুয়ে আছে। এক নজরে অলি বানাই দে, ও আব্দুল কাদের মদিনার, এ মদিনার গোলামি, ও মদিনাওয়ালা। শাহিনশাহে সিরিকুটি, বেলায়তের অধিকারী, শাহিনশাহে সিরিকুটি, বেলায়তের অধিকারী, জুলুস দিয়ে অন্তর জুড়াই দে, ও তৈয়ব শাহ মদিনা, হে মদিনার গোলামি, ও মদিনাওয়ালা। গৌসুল আজম মাইজভান্ডারী, বেলায়তের অধিকারী, গৌসুল আজম মাইজভান্ডারী, বেলায়তের, এক নজরে অলি বানাই দে, ও হযরত কেবলা। এই মদিনার গোলামি, ও মদিনাওয়ালা। হাটহাজারী রাস্তার পাশে শেরে বাংলা শুয়ে আছে। হাটহাজারী রাস্তার পাশে শেরে বাংলা। রে নবীর প্রেমে জীবন দিয়েছে ও শেরে বাংলা। হায় হায় হায়, মদিনার গোলামি। পটিয়ার জমিনেতে আমির জামা শুয়ে আছে। পটিয়ার জমিনেতে কালা সোনা শুয়ে আছে, হযরত কেবলার খুশবু পেয়েছে। ও আমিরুজ্জামান মদিনার গোলামি, এই মদিনার গোলামি। আলহামদুলিল্লাহ। নাম লই দে ন, লাইন লই দে। অলি আল্লার লাইন নাম ন লইলে সোহবত বেলায়ত ইয়ান মাহফিলত আইস্তো ন। জবানত তাসির বাইত্তো ন। ইয়াল্লাই অলি আল্লার লাইন লওয়া ফরে, আঁরা তো দোয়াই জারি গইদ্দি। রক্ষা কবচ, অলি আল্লাহ অলদির রক্ষা কবচ। আঁই গৌস ভান্ডারির দরবারত একদিন হযরত কেবলারে বাজান ডাইক্কি দে। অবুক ওয়াবি ফারা গরম অই গিয়ে গই। ভাদো মাইস্যে কুত্তা যেইল্লা ফঅল অইয়ে ইয়াত্তুন বেশি। গৌস ভান্ডারির কেনে জাহাঙ্গীর হুজুর বাজান ডাইলো? হযরত কেবলারে কেনে জাহাঙ্গীর হুজুরে বাজান ডাইলো? ফেসবুকত শুধু ছারের দে। আঁই বাজান কা ডাক্কি? আর ইতারার মতম এত্তর ফেট্টুয়া। অটো রিকশাত উডি ড্রাইভাররে হদ্দে, "বাবা, একটু থামো।" ইবা কি তার মার জামাই নে? আঁই হইলাম দে বেদাত অইল তে কি অইল দিয়া। "বাবা, একটু থামো।" গাড়িত উডিয়েরে হদ্দে, "বাবা, একটু সাইড।" ইবা তার মার জামাই নে? আঁই হইলাম দে বেজাল মিক্কা অইল, তুই কি রে দিয়া? বুঝছো? আল্লাহ এরকম বদমাশ অকলত্তুন আল্লাহ আঁরা সুন্নি অলরে হেফাজত গরক। কেরে গাইল দিন নে? ঠিক আছে। মালেক শাহ হুজুর হইলাম দে না? অই। এলার ফুতালাইন আইস্যে না? হদ্দে হ বাপ, আর মাতন যাইতো নু। এব্বেরে বেগ্গুন নিজাম মারিয়েরে কদম ধইরগে। অ বাজান, অনে যেত্তে ইতারে বেড়ি মারি দি কবর যেত্তে লই ফেলাইয়ন, তইলে কবরত হনে কাঁদে ইয়ান অনে হইত ফারিবন দে। অনত্তু আঁরার বাড়িত যা ফরিবো, কবরস্থানত হনে কাঁদে ইয়ান হোয়া ফরিবো। সুবহানাল্লাহ গালদি ন আইদ্দে না? না ভোটর লাই বলি বেলাই দে। বড় গরি সুবহানাল্লাহ হঅ না। উত্তম ব্যবসা তো। বুখারী শরীফত 30 ফারার লাস্ট ফারাত আছে। উগ্গা সুবহানাল্লাহ, একটা আলহামদুলিল্লাহ যদি আল্লাহর দরবারে কবুল হয়, বাইনাস সামাই ওয়াল আরদ, আসমান জমিনের খালি জাগা পরিপূর্ণ হয়ে যাবে। একটা আলহামদুলিল্লাহ, একটা দরুদ পাক যদি আল্লাহর দরবারে কবুল হয়, মিজানের পাল্লা পরিপূর্ণ হয়ে যাবে। এশারর নমাজ অই গিয়ে ভাই, নমাজ দুয়া ফরাইতাম ন, ইন্দি বই যাইত ফারিবি। উজু ন থাইলেও ঝামেলা নাই তো, শীত কিল্লা দুলা, ঝামেলাত কিল্লা যাবি? বই যা। তোরা নমাজ ফরাইয়ুম বুলি ডর দে। চিন্তা ন গরিস, বাত ইন্দিত্তুন শুরু গরাইয়ুম। বয়। বয়, নমাজ ফরাইয়ুম বুলি আতিকে অইছে, উগ্গা ফিচ্ছে যার গই। আঁই ডর অইবো, মিছে বুঝন ন ডাকি। বয় ভাই, বয়। মাইয়াফোয়া না চলে তো এতন গাছর আগাত। ও বইন, কি হইলি হই জাম মারতি দে। বয়, বয়, বয়। এই! তইলে সুখে বই যাইত ফারিবা ভাই, আর ঝামেলা নাই। আইয়ো, বাড়ি ঘরে যারা অজিল অইয়ো, দোয়ানে দানে যেগুন টুল টেবিলর আতত বাইত অইয়ো। আইজন আর কতন বিড়ি টানিবে এডে। হায়াত যার গই দে ন না। আলহামদুলিল্লাহ, আস্তে আস্তে আই গিয়ে তো। আঁই আইস্যি দে তেইল্লা মানুষ ন আছিল তো। আইয়ের। আল্লায় অনরার কদমে কদমে জীবনর গুনাহ মাফ গরক। মালেক শাহ হুজুরে উনর কথা ন উনের, আশেকর কথা, ওই গরিব ইবার। ওডা যাইয়ুম না? এই হা, সুবহানাল্লাহ। উনর ন গনের। উইবারে হদ্দে। আল আশিকু ওয়াল মাশুকু লা ইয়ানামু, কুম কুম ইয়া হাবিবে কাম তানামু। লেখা আছে তো না? ওজিফাত। আল আশিকু ওয়াল মাশুকু লা ইয়ানামু, কুম কুম ইয়া হাবিবে কাম তানামু। ইতারারে ন গনের, বেড়ি মারইন্নারে। আশেকরে হদ্দে, ফলাইয়েরে হদ্দে। মালেক শাহ হুজুর, ওডা যাইয়ুম না? হদ্দে বাজান যা ফরিবো। তইলে হদ্দে চলতো না। বড় গরি হ। তুই আঁর মিক্কা চাই তাবির সুবহানাল্লাহ ন আইয়ের। সামনের মানুষ ওডা মিডাল আলসি মাইল্লে কাম ন তো। আঁরার জামিয়ার হুজুর উগ্গা, এইল্লে ন মাতের দে, গরম গরম চা মারি দিয়ে দে। ইবা নিজে মাইকত হদ্দে। বিরক্তি লাগে, হদুয়া সামনের মানুষর স্পিরিট ন থাইলে গাম ন লাগে। কিরে ওডা? উগ্গা টুবিও ন আনিলি, প্রেমিকা ন দেইর দে তুই। হউয়া লম্বর ভিতরে রাইক্কস হইত ফাইত্তাম ন। তুই ন মাতর দে হন হলে। আঁর সামনে বইস্যে মাতিবা, নইলে আঁই ইতারে ধরি শেষ গরি দিয়ুম, বুঝিবি রে। আল্লায় জোরে মাতিবার তৌফিক দঅ। এবার আওয়াজ বাড়াইবে, স্পিরিট। তইলে গম গরি খিয়াল গরো, আঁর আবার অদত্ত লড়াই ন ফেলাইয়ো। ন মাইত্তো। ফলাইয়েরে হদ্দে, আশেক, যাইয়ুম না? হদ্দে বাজান চলন, বোট লই আসি তো। মালেক শাহ হুজুর এত্তে ক্লিয়ার আছে, সবলে। চলো। আইগি গই জাগাত। ন মাতর কা? ইয়ানত হাঁন্দে দে না কবরস্থান ইয়ানত, অয় বাজান লাতি অইলে ইয়ানত হাঁন্দে দে। সামনত বইবা দে ন, মুরব্বি অল সামনে বঅন্নান রসুলর সুন্নত। ইয়াল্লা, অনে ফিচ্ছা বই লই দে, আঁইও চিন্তাত আছিলাম। হইতে চার দোয়ানত সামনে থাকে, এডে কা ফিচ্ছা গিয়ে। আঁই নিজেও চিন্তা গরি। গম অইয়ে, গম অইয়ে। মুরব্বি অল সব সময় সামনের কাতারত। মসজিদে নববী শরীফত তো আঁর নবী বুড়ো অল, যারার দাড়ি সাদা অই গিয়ে, এগুনরে লই আইস্তো দে হডে। কিয়া, আঁর নবী হদ্দে যার দাড়ি সাদা অই গিয়ে, এগুন বুজুর্গির আলামত। ইতারা আত তুলিলে আল্লার দরবার দোয়া কবুল অই যায়। ঠিক নে? ঠিক তো হঅ, তোরা তো বুড়া দেইলে মস্কারি গরর। ঠিক হঅর দে না, চার দোয়ানত চাইর ফাঁচ জন গল্লই, গেঁডি মোটা অলা, হদ্দে যেডা সর। তোঁয়ার ডেট শেষ। খোদার লানত ফুতর ফুতাইন। মুরব্বি কেনে তুলি দিলি চার দোয়ানত্তুন? ইবা বইস্যে চা উগ্গা সুন্দর মতো খাক ন। হতর গরম ভাই। হন যুগত আই ফোঁছছি, এই ফোয়াল ইয়াং জেনারেশন। এডের ভিতরে যদি উগ্গা মন্ত্রী মিনিস্টার কি হনো ফোয়ার হাঁদত আত দিয়ে, ইতাল্লা আর কেউ মাতিত ফারের না। হদ্দে ফুত আত হডে তুই তো জানস। এ আত ইয়ান দেখাই গোডা ফারা খাই ফেলার দে। কেউ উগ্গা ফাইপ গাড়িলে ফইজ্জন্ত ইঞ্চি মজিম টিঁয়া লই ফেলার দে। এইল্লা ভাইগ্যইত্যা ফোয়া আছে না? বাঁচি থাকো ভাই, গোস্ত অল হাডি হাডি লই, যেদ্দুর টিঁয়া মাইনষত্তুন জুলুম গরি খাইয়স, গোস্তগুন غلاظ شداد ملائكة। আঁর রসুলে হদ্দে হক মারি খাইয়স দে জুলুম গরি, গোস্ত হাডি হাডি লই জাহান্নামর আগুনত মেলা মারিবো হদ্দে। হক, الحق مر, এক্কানা তিতো অইলে হজম গরো না, কি দিবে? উগ্গা মানুষ কাবার গিলাফ ধরি ধরি হাঁদের দে, শত শত কুটি টিঁয়ার মানুষ। আল্লাহ, আঁর ফোয়াউয়া ভালা গরি দঅ। শত শত কুটি টিঁয়া, এগুনর হতা ন হঅর, আঁর ফোয়াউয়া ভালা গরি দঅ। হদ্দে ফোয়া কি অইয়ে? হদ্দে হিরোইন সি ট্যাবলাইট। তো টিঁয়াগুনর আর হনো দাম আছে না? হা হা। يوم لا ينفع مال ولا بنون। ইবা কোরআন শরীফর আয়াত। يوم لا ينفع مال, শিল্পপতির মাল, ولا بنون, তার ছেলে মেয়ে, কিয়ামতর দিন কোনো কাজে আসবে না। কুটিপতি, শিল্পপতি অলর মালও ইতার এবাদত রিয়াজত আল্লার দরবারত কুনু হাজত ন আইবো হদ্দে। কিয়া? এগুন বেগ্গুন মারোটি ফইসা দেই। বড় বড় শিল্পপতি যেগুন অইয়ে, উনে এন অই ন যাগই অ ভাই, বুড়া বুড়িয়ে হইয়ে দে নুনো, উগ্গা বড় শৈল মাছ, বোয়াল মাছ, ইবা বোয়াল মাছ অইবার লাই, শৈল মাছ বড় অইবার লাই, বউত ছোড ছোড মাছরে খাই ফেলাইয়ে। বুঝাইত ফারগি নি? ইয়াল্লাই শিল্পপতিত্তুন, কুটিপতিত্তুন গরিব মানুষ, আঁর নবীর সিয়া সিত্তার হাদিসত হদ্দে, শিল্পপতিত্তুন, কুটিপতিত্তুন গরিব মানুষ 500 বছর আগে বিয়াস্তত যাইবো গই বিলে হদ্দে। আর উইতারা হিসাব দিতে দিতে কিয়ামত চলিবো বিলে হদ্দে। তোরা আঁল্লাই চিনি ছাড়া চা উগ্গা ন আনস দে না? আহা, তোরা আকল হম অডো। আঁই ন খাই দে ন বুঝস না, তোরা হইতো দিলাম। তোরা তো উজুর ফুয়া দিয়স। মেশিন চলিলে তো তেল মোবিল লাইবো। নইলে তো ঠান্ডা অইবো, অইতে অইবো। বিরক্তি লার না? আল্লায় আঁরারে কবুল গরক। বড় গরি হঅ। তই মালেক শাহ হুজুর, ওয়াজ কিয়ল্লা ইক্কু আবার? মাঝে মাঝে একটু আগাছা আঁড়ি ফেলাই দেরি। আগাছা ন আঁড়িলে গোছা ঠিক থাইকতো ন। ন মাতর কা? মাঝে মিয়ালে কিছু জ্বালা লুকিয়াইয়োনর নাম বাহাদুরি ন, উন 2-3 দিন বাদে কবর লোয়া ফরে, আঁডু লোয়া ফরে। কিল্লে? গোসা ঠিক থাইবার লাই। মালেক শাহ হুজুর যাইয়েরে ফোঁইছ্যে, কবরস্থান ইয়ানত হাঁদের দে না, অয় বাজান। আজান অইয়ে, এশারর নামাজ কালাম ফরা অইয়ে, গম গরি বুইজ্জো। মালেক শাহ হুজুর চোখ বন্ধ গরি কবরস্থান উজু চাই লইয়ে। মানুষ ইয়া অইন্য গিয়ে? ন মাতর কা? ওডা আঁর ফোয়া আইয়ে, ও বাজান, আঁই অনর ডাকত আছি। কবরস্থানত তুই উঠ গই। ইসো। কবরস্থানত তুই উঠ গই, ধর লাডি বে ল। লাডি উগ্গো দিয়ে তারে। তেন্তে 100 বছর, 200 বছর অইয়ে দিল্লে কবরবাসী নাই নিয়ে। ফুরানা কবরস্থান। শত শত কবর। তোরে আঁই যিন্দি থাইন্তম হই, তুই যাই ইন্দি থামিবি দে, তুই আঁডনত থাক। ইবার চোখ বেলায়তর চোখ। সুবহানাল্লাহ কও না। এনে মানুষ দেখতে কালা, গনা ছাড়া। কিন্তু আল্লায় যারে কবুল গরি ফেলিবো, ইবারে হদ্দে من له المولى فله الكل। মওলায় যারে কবুল গরি ফেলায়, মওলার দুনিয়া ইয়ান আল্লার অলির আতর তাল্লুর মইধ্যে আই যাগই। বিরক্তি লার না? অ ফোয়া উঠ গই। অ বাজান, আঁডির, যা, তুই আঁডনত থাক। আল্লার অলির আশেক অল কবরত আঁডিলেও কবর আজাব মাফ। তুই আঁডনত থাক। ওই জাগা উন্দি যা। ইবে না, অয় অ বাজান। ইবে না, হদ্দে ইবে। ইবেত্তুন হাঁদানির আবাজ আইয়ে, লাডি বে গাঁর। তোরে লাডি যিবে দিলাম, ইবে গাঁর। তে এঁডে ফুরানা মানুষ হদুয়া আজির ন অইয়ে বাবাজানর ডাকত। বয়স্ক মানুষেরই। হদ্দে বাজান, ইবে তো 50 বছর আগে মরগিল দে অমুকর কবর না। খেয়াল আছে তো? বুড়ো অলত্তে? অ বাজান, অমুকর কবর নি, ইবে 50 বছর আগে মারা গেইল দে। অয়। ইবেত্তুন হাঁদানির আবাজ আইয়ে। মালেক শাহ হুজুর বেলায়ত সম্রাট। ইবে হদ্দে হাঁদানি এখনো বন্ধ অইতো ন, আজিও হাঁদিবো। তো কেন বন্ধ অইতো ন? হদ্দে অইবো, লাস্তা গরিয়া না। আঁই যেত্তে আইস্যি লাস্তা তো বার গরিগুম। তো ইবার বউ আছে না? হদ্দে বাজান আছে, বউ আছে। ঘর কুন্দি? হদ্দে অমুক জাগাত। খবর হইয়া গই, মালেক শাহ হুজুর তেঁইর ঘরত আইয়ের বুলি। কি সুবহানাল্লাহ, কি আঁই হইতে হইলে হবি যে না? কেন ইজ্জত গরের আঁরে চা। বিরিয়ানির লাই উদ্দো দিলে ডাইরেক্ট লই যাইবো গই দে। ওই, তরাতরি দিমত্ত যা গই, তোরে দিয়ে দে না কাম ইয়ান। উগ্গো জোয়ান জান মানুষরে ন লইয়েরে। চা এক্কানা খাইতে এরকম না? তইলে কে টানো না। সালাতুন ইয়া। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগানো মদিনা রাখি। উনিলে ফতরা কামার আঁই ন বুঝির। গলা ছাড়ি ফরো না, মদিনার রসুল খুশি অই যাক গই। মদিনাওয়ালার দেশত কলিজাগানো মদিনাত রাখি আইতো চাই, বলো কলিজাগানো মদিনাত রাখি আইতো চাই। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, বলো লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন, বলো রহমতর চাদর যখন মুস্তফার, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো। আরে কলিজাগান মদিনাত রাখি আইতো চাই, বলো কলিজাগান। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লাহ, বলো মায়া বেগ্গিন বানাইয়ে আল্লাহ। এদিন মায়া আঁর নবীরে লাগে এতাল্লাই, বলো এদিন মায়া। চোখ লাগিব আহমদ সাইবার মতো চাইবাল্লাই, চোখ লাগিব আহমদ সাইবার মতো চাইবাল্লাই, কলিজাগান মদিনা। বলো কলিজাগান মদিনা। হইত ন ফারে তারাও যারা আছিল মদিনায়, হইত ন ফারে তারাও যারা আছিল মদিনায়। মদিনা চাই আইলো নাকি চাই আইলো জান্নাত? বলো মদিনা চাই। খোদার দুনিয়াত আর চাইবার কিছু নাই, খোদার দুনিয়াত আর। হায়, কলিজাগান মদিনা। বলো কলিজাগান মদিনা। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা। আলহামদুলিল্লাহ। নাতে রসুল ফইল্লে মরা কলব জিন্দা অয়। বড় গরি হঅ, সুবহান। মালেক শাহ হুজুর হদ্দে, ইবেত বউ আছে না আছে? বউঅর খবর হইয়ে অনর ঘরত কুতুবদিয়ার গৌসে মুখতার আইয়ের। হবু কি গৌসে মুখতার আইয়ের? যিবারে দঅত দি আইন্তে কিয়ামত চলে। তরাতরি সুন্দর গরি বিছান বাড়ি গরি দিল। মালেক শাহ হুজুর যাইয়েরে বৈঠক গইল্লো। তাঁর ইস্তিরিরে ডাকিল, ইবা ফর্দার ভিতরত্তুন হতা হর, ওবা, ফারাবাসী হইন ন ফারে, ইতে কিল্লাই হাঁদের? এইসো। ফারাবাসী হইন ন ফারে, ইতে কিল্লাই? কিন্তু তুঁই জানো আর আঁই জানি, এইসো। তোঁয়ার জামাই কিল্লাই হাঁদের, তুঁই জানো আর আঁই জানি। হদে, তুঁই তোঁয়ার জামাই মরিবার টাইমত মাফ ন দঅ। তোঁয়ার জামাইয়ে তোঁয়ারে বেশি হষ্ট দিয়ে। ইয়াল্লাই তুঁই জামাইরে কি ন দঅ? মাফ ন দঅনর কারণে তোঁয়ার জামাইর হাঁদানি এভাবে চলিবো কিয়ামত ফইয্যন্ত। বুঝাইত ফারগি নে? বউয়ে মাফ ন গইল্লে জাহান্নামত জ্বলা ফরিবো। ফরিয়ার মাইয়াফোয়াইনরে যুদি বেরে হষ্ট দঅ, বে যুদি মাফ ন দে, তইলে মরিলে তোঁয়াত্তু জ্বলা ফরিবো। বুঝাইন ন ফারি? ঠিক তো হস। ভাত খাইতো গেলে না, ডেকচি ইবা ফইরত বাসে দে চালনির ডেকচি। অয় হুজুর, আঁরে আঁর জামাই বেশি হষ্ট দিয়ে, বেশি হষ্ট দিয়ে, আঁই তারে মাফ ন দি। তো মাফ ন দিলে কেন অইবো? মালেক শাহ হুজুরে হদ্দে, তোঁয়ারে বুঝাইবো হনে? আঁই কুতুব শরীফ দরবারত্তুন আইস্যি দে, আজিয়া মাফ গরি দি ফেলা ফরিবো, কিয়া হইত ফারো নি? ইয়ান হার ঘর? হদ্দে ইয়ান আঁর স্বামীর ঘর। ফোয়াছা আছে না? আছে। তো তেঁইর ভিডাত যেত্তে তা হঅ, অলাত অল যেত্তে আছে, তার ফাত্তর অই থাকি লাভ কি? অইছে হঅন নি? ফাত্তর অই থাকি লাভ কি? আঁর নবীয়ে হইয়ে দে, জামাই বউ যুদি সুন্দর মহব্বত থাকে, স্বামী স্ত্রী দুনিয়ার জবিনত যুদি মিলামিল সুন্দর থাকে, জান্নাতের মইধ্যেও একসঙ্গে থাকতে পারবে। জামাই বউ দুনিয়াত মিলামিল, নামাজে কালামে যুদি সুন্দর থাকে, বেহেস্তত এক্কুয়ারে জান্নাতত থাইত ফারিবো একসাথে। শুধু জান্নাতত থাকিবো দে ন, আঁর নবীয়ে হদ্দে, কিয়ামতর দিন একজনের চেহারা এত সুন্দর, জামাই বউঅর একজনের চেহারা এত সুন্দর বাড়াই দিবো এক একজনের চেহারা। উগ্গুয়ারে উগ্গুয়া 40 বছর চাই থাইবো বিলে হদ্দে। একজনের দিকে একজনে 40 বছর তাকিয়ে থাকবেন। এইল্যা সুন্দর অইবো, আঁর জামাই এইল্যা সুন্দর, বউয়ে কইবো দে। আঁর বউ এইল্যা সুন্দর, জামাইয়ে কইবো দে। এইল্যা সৌন্দর্য আল্লায় বাড়াই দিবো হদ্দে। দরকার না? তইলে বউরে ফিডাফিডি বন্ধ গরো না। ওবা মা বইনঅল, প্রজেক্টর চলের না রে? ইবা কি? চলের না? ওবা মা বইনঅল, অনরা জামাইর লই ডিস্টার্ব ন গরিগো, ইতারারে আঁই হই দি। আর দুনুজনে বাজাই নইদ্দো। লাইন বাস গরি দি, ঈদে ফরবে, জামাই ঘুমত্তুন উডিলে টিঁয়া গায়েব গরি ফেলা দিলে বউত বউ অল আছে। দোয়ানত যাইয়েরে না খবর লর দিতে ফেট ফুরে খাই ফেলাইয়ে, ফকেটত আত দিয়ে দে, যেফ আছে টিঁয়া নাই। তই লাইন বাস গরি বুঝা যে হাম গরিবো দুনুজনে। লাইন বাস যেন ঠিক থাকে মতো। কি কস? ঠিক নে? বিয়া গরিবি না? তুই সকাল্লা আছে। তো তুই ঠিক কর দেখ না কলে। তইলে আইয়ন কুতুবদিয়ার মালেক শাহ হুজুর বউরে হদ্দে, আল্লার ওয়াস্তে গরি হাজার হষ্ট দিয়ে দেরি, আর কি দিবা? আঁর চোগর সামনে উজু কালাম বানাইয়াই, মসল্লা বিছাই, আল্লারে বুঝাই দঅ, তুঁই আল দিলে কি গরি দিয়ো? ন মাতো কা? এত্ত বড় উগ্গুয়া আল্লার অলি হঅর, মাফ ন গরি ফারের না? বউ তরাতরি উজু কালাম বানাইয়াই, মসল্লাত বিছাই, সিজদাত ফরি গেইয়ে, আল্লাহ, আঁর স্বামীরে আঁই আল্লার ওয়াস্তে গরি কি গরি দি? মাফ গরি দি। মালেক শাহ হুজুর খুশিয়ে আল্লার হাছে আত তুলি দিল, আল্লাহ, আজিয়া ফাইসালা ক্লিয়ার গরি দঅ, আজিয়াত্তুন কবরর আজাব তার বন্ধ গরি দঅ, হাঁদানি বন্ধ গরি দঅ। উচ্চস্বরে বলুন, সুবহান। এদিন অইতে হাঁদানি বন্ধ অই গিয়ে গই। দরকার না বিষয়গান? তইলে বউরেও হষ্ট নইদ্দো। শুধু জামাই ন, বউয়ে মাফ ন গইল্লেও বেহেস্ত ফাইতে হষ্ট অইবো। এই মসলান কি আল্লাহ বিয়া? ফাদ্দালনা বা'দাহুম আলা বা'দ। আবার তোঁয়ারা মানুষ যেদ্দুর, হামিন দিবা দে এদ্দুর। ন মাতর কা? তুঁই মানুষ যেদ্দুর, হামিন দিবা দে এদ্দুর। আঁই ফত্তিন ওয়াজত বারবার হতা ইয়ান হই। আজিয়া বউত জামাইঅল বউঅর আতত জিম্মি অই গিয়ে গই। মারে গাইল দিলো, বাফরে বেইজ্জত গইল্লো, কিছু হইত ন ফারে দে, ওই হামিনি বিয়া ভাই, নাকত এন গরি ওয়ার্নিং গরি নাফা লাগাই দিয়ে দে। ঠিক তো হস? ও বইনপুত। ঠিক তো হলি, বউ যেত্তে লাল মিক্কে দেইক্কোস, বাঁলা হদুর ফালার না। আরে মানে মাত্তে চোগে জল জ্বলার। হামিনর হতা ফরি গিয়ে গই। হামিন অলা হদে হদ্দুর লেইক্কন যেন মনে হয় লেখ। বউ লাদে। যেন মনে হয়। 2 সপ্তাহ ন অয় এবেলা বউয়ে ভাত খাইতে ঝাঁডা লই বই লই দে। চোখ ন ফাগাবি ও বইনপুত। চোখ দুনুয়া লই মার্বেল খেইল্লাম দে, হামিনর হতা খিয়াল গরিস। বুইজ্জো? ভুলন না হনো? ইয়ান আঁই অনায়াসে হইদ্দি, কিন্তু ইয়ান আসল না? বাস্তব। বড় বদনসিব আঁরাত্তে জমানা আই গিয়ে গই। বিয়া হডে আছে, বিয়া তো গিয়ে গই। বিয়া বেগ্গুন ভাঁই গিয়ে গই। আক্ত উদ্দো ছুডি গিয়ে দে বউত আগে। এনে বউ লই ঘুরেদ্দে। আক্ত গিয়ে গই দে বউত আগে, এইল্লা বউত বউ অল। তবুও সামাজিক ওয়াজ দে হোয়া ফরেদ্দে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, আঁর রসুল পাকর স্ত্রী, যিবারে আঁর নুরুন নবী আরবের গ্র্যান্ড মুফতি বুলি হইয়ে। এদুয়া জ্ঞানর ভান্ডার আছিল, কয়েক লক্ষ হাদিস মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তে কলবত মুখস্থ আছিল। আঁর নবী হদ্দে, হনো জটিল এবং কঠিন হনো ফতোয়াত তোঁয়ারা বাজি গেলে, তোঁয়ারা তোঁয়ারার মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহাত্তুন ফতোয়া লইত ফারিবা। সুবহানাল্লাহ বড় গরি হঅ না। সিডি এক্কান মারি গইজ্জে দে না। হুজুর, কতগুলো মেয়ে বেপর্দা অবস্থায় আপনার ওয়াজ শুনে, এই যে ওয়াজ ওয়াজগুলো টিকটক করে, কতটুকু শরীয়ত সম্মত? এই হারামজাদিরে তোয়াইল। যে আঁর ওয়াজ লইয়েরে টিকটক গরে মাইয়াফুয়া ইবা বেফর্দা গরি, ইতিরে হনে হইয়ে, ইতির জামাই হডে? টিকটক গরেদ্দে আঁর ওয়াজ লইয়েরে বেডি ইবার জামাই হডে? এই দইয়সরে হই দির, তোর বউ ইবা বান। নইলে আঁই মানুষ লাগাই ধরি আইন্যুম। এইসব হঅর নি? আঁর ওয়াজ লই বেফর্দা অইয়েরে যে তুই টিকটক গরর, তোর উদ্দি ফর্দার, এত ওয়াজ গরি দে তোর ফর্দা ইয়ে নাই যে কেনে, বালা হদু খুলি লাইক্কোস দে। এইসব হতা হঅর নি? দরকার ন না? আল্লাহ বুঝিবার তৌফিক দঅক। আচ্ছা, ইয়ো নাই। আজিও উগ্গো মাই, গতকাইল উগ্গো দেক্কি দে। হদ্দে জাহাঙ্গীর হুজুরে শুধু ফর্দা, ফর্দা, ফর্দার হতা হদ্দে। তুই ফর্দার হতা ন হই, তুই সুরকুল গুছুন। তোরে হনে মানা গরের না? যার হায়া শরম যায়গই, ইতে যেন ইচ্ছে এন গরিত ফারে। ন মাতর কা? ওরে ফর্দা গরন সুন্নত ন, মুস্তাহাব ন, ওয়াজিব ন, ফরজ। কি হইলাম দে? তুই বেফরোয়াই আঁট গইচ্ছ না? ওই আঁই ফর্দা গইত্তাম হইতে বোরকা উগ্গা ফিন্দে দিবি, উদ্দে ডেকোরেশন। এন গরা গরি গিয়ে দে আঁধারত্তে চোখ খুলি যাইবো গই। শাড়ি তো দেখাই ন ফারে, হদ্দে বোরকা অইলে দেখাইয়ে না। তো বোরকা ফিন্দোস বাদ ভালা অইয়ে, তো বোরকা ইবার দাম আছে না? তুই যুদি চেহারা ইয়ে ন ঘুরস দে অয়, এই যে হঅর নি? চেহারা ন ঘুরিলে বোরকার আর দাম নাই তো। নেকাব দি ঘুরি ফেলাইলে তারপর তুই বোরকা ফিন্দিস দে ইবা দলিল। আপনাকে দেখলে সবাই হাসে কেন? ন বুঝস। হুজুর, আপনাকে দেখলে আলহামদুলিল্লাহ সবাই হাসে। খুশির বিষয় ন না, হন কিল্লাই দঅদ্দে তোরা? ইতারা ন দিস, ওয়াজ ডিস্টার্ব অই যাইবো গই। আঁই বিষয়র উদ্দে আছি। তক। আঁরে দেইলে আঁসন, আঁসন ইয়ান এক্কান রহমত। ন আঁসে দে মানুষ, ঈদে পরবে হদু মানুষ ন আঁসে দে আছে। আঁসে দে হদু শরীলত জাগা আছে, এডে আত দিলে বুঝি ন আঁসে দে হদু আছে। হইল্লা ফাত্তর অইলে অইছে। আর আঁসানি ন তাইলে মানুষ ভিতরে রোগ সৃষ্টি অই যাইবো গই। বুঝছো হন নি? এহন বর্তমান যুগর বড় বড় হার্টের ডাক্তার অকলে হদ্দে, শরীলরে খুশিত রাখো, উৎফুল্ল রাখো। কমপক্ষে বউত বেরামত্তুন বাঁচি যাইবো গই। মানে ঠিক নে? তো অতিরিক্ত ন আঁসিবি দেরি, যেদ্দুর দরকার এদ্দুর ন আঁসিবি। তুই বউর সামনে, ফোয়ার সামনে শুধু ফাত্তর অই, এই লা গরি চাইতে হবি যে না? ন আঁসিয়েরে? ন বুঝো? আল্লাহ বুঝিবার তৌফিক দঅক। কি হইতাম আছিলাম, ইয়ান তো ফুতাইনে খাই ফেলাইয়ে। ও মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দিয়ে দে, তার বর্ণনা মতো হদ্দে, যে বিবাহর মইধ্যে বেহায়াপনা বেশি অইবো, যে বিবাহর মইধ্যে উচ্ছৃঙ্খলতা, জেনার আলামত ফাআ যাইবো, বিবাহ ইয়ান রাখতো গেইয়ে গই হঅ না। যে বিবাহর মইধ্যে বেহায়াপনা বেশ অইবো, পুরুষ মহিলার অবাধে নাচানাচি অইবো, বিয়ে ইয়ান রাখতো গেইয়ে, ন মাতর কা? আক্ত ছুটি গেইয়ে গই। আক্ত ছুটি গেইয়ে গই। তইলে বেলা আইয়ন, আঁরা যে বিয়ে উন গরির বর্তমান যুগে, আক্ত ফরি ফেলাইদ্দে সোমবারে, এক সাপ্তা আগে অই যাগই তিয়া, আক্ত শঅরে ফরাই ফেলা। এত্তে ফরাই যদি বিয়ার দিন মুরব্বি অল আছে। বিয়ার দিন আক্ত ফরাই, তারফরে বউ লইয়েরে আই যাইতো ফজরত। রাতিয়া ভাত টাত খাই ফজরর নামাজ ফরি কি ফরাইতো? আক্ত ফরাইতো। অথবা বিয়াত ভাত খাইবার আগে কি ফরাইতো? আক্ত ফরাইতো। এহন এক সাপ্তা আগে, 3 দিন আগে কি ফরাই ফেলা? বুলন না কেন? হ্যাঁ, তইলে আইয়ন, ওবা, মা বইন অল শুনো, ফুরুষ অল শুনো। ধরো না, আক্ত ফরাই ফেলাইয়ে দে সোমবার দিন, মেহেদি অনুষ্ঠান বিশিদবার দিন, শুক্কুরবারে মাইয়াফোয়ার বাফরত্তুন খাই দাইয়েরে, বিঁডা উল্ডাই লইয়েরে বউ লই যার গই দে। ন মাতর কা? আক্ত মানি গিরে এরি। আক্ত মানি গিরে লাগাই দে। ইবা মানি দুনুজনর বন্ধন জীবনের। আক্ত ছুডি যার গই দে কি বারে? বিশিদবারে রাতিয়া মেহেদি অনুষ্ঠান দিয়ে দে, ফারাত্তুন ফেরেস্তা দুঁরাই এক্কেবারে ইন্দি তৈলাব দ্বীপর উঅরে উইক্যা ফেলাই দিয়ে, ইন্দি হদে ডাইরেক্ট চাতুরিদি শঅরত যা গই। ফেরেস্তারে দুঁরাই দেদ্দে। কিবারে? গিরে মার গেলাম দে। ছুডি যাদ্দে বিশিতবারে। মাইয়াফোয়ার বাফত্তুন ভিঁডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে। খোদার সন দি হঅ তো, ঘরত নিয়েরে বউ ইবারে রাখতো ফারাইয়ে না? ন মাতর কা? উন না, বিরক্তি অই লাইত্তারে, বেগ্গুনত্তু ফুয়াত লাইগতো ন হতাগুন। উন আঁই হইয়ুম দে। তইলে ইবারে রাখতো ফারা ন যায়। হলে বেহলে। আল্লার রহমতে ফোয়া উগ্গা ফেডত আই গিয়ে গই। হলে বেহলে। ফোয়া উগ্গা ফেডত। শুদ্ধ না অশুদ্ধ? ন মাতর কা? ইন আঁই হই দে না, তোরা হইস দে। খেয়াল লাবি। আঁই ন হই। যেই বাগান, আঁর রসুলে হদ্দে, যেই সংসারত্তুন আল্লার অলি বার অইবো, যেই সংসারত্তুন, যেই মাহলত্তুন আল্লার অলি বার অইবো, আল্লার বান্দিনি অল বার অইবো। তো বিয়ার আক্ত লড়ি গেল গই, আক্ত গেল গই, ফোয়া ইবা তো জেনা অইয়ে, জেনা অইলে ইবা জারস অইয়ে দে না, ইবা হালাল অইয়ে না? হালাল ন অয়। ইয়াল্লাই আঁর নবীয়ে হদ্দে এক্কান দোয়ান, আঁরা এক্কান দোয়ান উদ্বোধন গইত্তে নাইচ দি গরি না কোরআন শরীফ ফরাই? মিলাদ ফরে না? আল্লাহ, আল্লার রসুলর নাম ধরি দোয়া গরিয়েরে তারফরে দোয়ান্নান উদ্বোধন অদ্দে যেন ইয়ানর ভবিষ্যৎ উজ্জ্বল অয়, ইয়ানত্তুন রিজিক বার অইবো দে। ঠিক না? ইয়ানত্তুন ইয়ান জটিল বেশি। ইয়ানত্তুন ইয়ান জটিল বেশি বিয়ে ইয়ান, কারণ ইয়ানত্তুন ফোয়াছা যেগুন বার অইবো, এগুন সম্পদ ন না, ইবা নসল ন না, ইবা কিয়ামত ফইয্যন্ত জারি থাইবো দে ন না। তো জারি থাইবো দে ইবা যদি জারস অয়, অশুদ্ধ অয়, গোডা বংশর কলঙ্ক ন না? এসে হন নি? অনাত্তে বিরক্তি অই লাইত্তারে আঁর হতান। চন গই ভাবিয়েরে, চিন্তা গরি চন গই। কি অবস্থা বর্তমান যুগে চলের। এহন বিয়া আছে না ভাই? মারে মা। চঅ গই উন্নত উন্নত ক্লাবর মইধ্যে। আরে, হডে বউ, হডে জামাই, এডে বউ উদ্দা নাচের, জামাইও নাচের। বুলর ফাল্লা। গেই গই, গেই গই, গেই গই, গেই গই। বউও গেই গই, জামাইও গেই গই, বিয়েও গেই গই। মানি একটা জেনার আড্ডাখানা, জেনার আড্ডাখানা। বউ ইবারে লাকি স্টেজত বোয়াই উন্নত ক্লাব, বন্ধু অলরে আনি আনি ফটো তুলেদ্দে। সেলফি মারেদ্দে। বুলর। মিছা হতা হইলাম না? তো বউ ইবা হালাল আছে না? ন মাতর কা? বউ মানি আমানত ন? বউ মানি? তুই নিলামত তুলি দেখিলে? আমানত যেত্তে নিলামত তুলি ফেলাইয়স, তইলে আক্ত গেইয়ে গই। ওবা মা বইনল, জামাইঅল, এক টিক্কা উগ্গা লজেন্স। ইবারও হস এক্কান চিনে হস বেড়াই না? তুই এক টিক্কা লজেন্সত্তু নষ্ট অই গেইস না। শাড়ি ফিন্দস না, মশারি কি ফিন্দস, তোয়াইও তো ন ফাই। হে আঁই এগুন হইলে হদ্দে জাহাঙ্গীর হুজুরে হরা কিচ্ছু হদ্দে। উগ্গা এক টিক্কা লজেন্সরও হঅ না। বেড়াই না? কে আইবেন মাছি টাছি বইবো বুলি। হন বুলন না? এক টিক্কা উগ্গা লজেন্সত্তুন বরবাদ অইয়ো না তোঁয়ারা। আল্লাহ এগুন বুঝিবার তৌফিক দঅক। ওবা হনো বিরক্তি লাইগ্যে না? দরকার ন? আল্লাহ আঁর মা বইন অলরে পর্দানশীন চলিবার তৌফিক দঅক। শুধু মা বইন ন, ফুরুষর উদ্দিও পর্দা ফরজ। হাদিস ন? ما أسفل من الكعبين من الإزار في النار। আঁর নবী হদ্দে যার চুলগিরার নিচে হাফর নাইম্যে। কির নিচে? চুলগিরা তো বুঝিত তিরগুস। চুলগিরার নিচে হাফর নাই, ما أسفل من الكعبين من الإزار في النار। হদ্দে যার চুলগিরার নিচে হাফর নাইম্যে দুনিয়াত হনো দোজখি চাইতো মনে হইলে, উইতারে চঅ। যার চুলগিরার নিচে কি নাইম্যে? হঅর নাইম্যে। এবেলা উগ্গা গিয়ে গই। আর যার আঁডুর উফর কাফর উইট্যে, কবিরা গুনা। কিয়র উদ্দি? আরো বড় গরি হঅ। আঁডুর উদ্দি হাফর তুলন কি গুনা? আরে কবিরা গুনা শুধু ইতা ন, যে দেইক্যে। ইয়া হজনরে বাজাইয়ে চ একজনে। সতর কেন জিনিস? সতর ইয়ান আঁর নবীয়ে হইল্যা গরি দুনিয়ারে দিয়ে। মানুষ উম্মত অল যেন বেফর্দা ন মতো। ঠিক নে? হেছে হন নি? ঠিক তো হইল ভাই। জ্বালা লোকের দিতে জ্বালা বাজের দ ভাই। লুঙ্গি ইয়ান এন ভাবে কেঁইচ্চে দে টিয়ার উদ্দি। হেছ? বুলন না? বেগ্গুন গুনা। খবরদার। আঁর রসুলে হদ্দে, যে মানুষ্যুন নিজরে নিজে ফর্দা গরি ফেলাইয়ে, ফুরুষ হোক, মহিলা হোক, ফুরুষ হোক, ইতে 70 জন শহীদের সোয়াব দিয়েরে বেহেস্তত যাইত ফারিবো। এক্কানা বড় গরি হঅ না। তইলে আইয়ন ভাই অল, মুরব্বি অল, যে নিয়ামত্তুন অনরারে বুঝা গেইয়ে, এগুন আমল গরো গই, জীবন ফরিবর্তন অই যাইবো গই। উচ্চস্বরে বলুন, সুবহানাল্লাহ। সালাতুন ইয়া। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ۔ আল্লামা জালালউদ্দিন রুমি রহমতুল্লাহ আলাইহি বয়ান ফরমার, জালালউদ্দিন রুমি, আল্লায় তারার জবানরে দামি গরি দেই। ইবে হদ্দে, আঁই যুদি হনো কবরবাসীর রুর হতা বর্ণনা দি, রু এগুন আঁর সামনে আইয়েরে জিকির গরা শুরু গরিবো। রু। হুজুরে গাউসে পাক রদিয়াল্লাহু তাআলা আনহু বয়ান দের। গাউসে পাক রদিয়াল্লাহু হদ্দে, আঁরে একজন এক বাড়ির দাওয়াত দিয়ে, খানার দাওয়াত। তা আল্লার অলি অলে তো এত ন খায়, বরকতল্লাই যাদে এরি। ভক্ত মুরিদান অল যেত্তে দাওয়াত দের বরকতল্লাই যার। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম। عاشقوں کا دل بنایا آئینہ اللہ نے، اس کا روشن کر دیا ہے عشقِ رسول اللہ نے۔ সালাতুন ইয়া। বিরক্তি লান না? হুজুরে গাউসে পাক রদিয়াল্লাহু তাআলা আনহু এক আশেকে খানার দাওয়াত দিয়ে, ইবে তো হুজুরে গাউসুস সাকালাইন ইমামুল আউলিয়া আব্দুল কাদের জিলানী রহমতুল্লাহ আলাই, ইবে হদ্দে খানার দাওয়াত দিয়ে দে, আঁই যাইয়েরে ফোঁছছি। ভাত দিয়ে, গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, যত রকমর তরকারি দিয়ে, এরা মোটামুটি বাসন fill up, plate. জবানের দাম, আল্লাহ পাকে জবানরে হইল্যা গরি কবুল গইল্যো। গাউসে পাক রদিয়াল্লাহু তাআলা আনহু এনে মহব্বত গরি আঁসিয়েরে হদ্দে, ওডা, আঁরে দাওয়াত দিস দে না? হদ্দে অয় বাজান। এদুয়া হানা ফাগা ফরে ন ডো। ইবে কি? হদ্দে ইবে দেশি কুড়ার ডিম। দেশি মুরগির, ন মাতর কা? দেশি মুরগির ডিম। গাউসে পাক রদিয়াল্লাহু মুরগির ডিম ইবে চাই চাইয়েরে হদ্দে, ওডা, ইবে যুদি সিদ্ধ ন গইত্তি, বাইচ্চা অইতো। বুইজ্জো? ডিম ইবে সিদ্ধ ন গইলে কি অইতো? ইবে বড় অইয়েরে আবার মা অইতো, মা অইয়েরে আবার ডিম দিতো, আবার বাইচ্চা ফুডাইতো। এনে গাউসে পাকে জবানে বর্ণনা দেদ্দে। ডিম ইবা ভাই কুড়ার ছা অইয়েরে লাইম্মে গই। ইবা কুড়ার ছা অইয়েরে আঁডের। উইতে হদ্দে বাজান, অনে কি ডিমের বর্ণনা দিতা লাইগ্গো, ডিম লামি গেইয়ে গই। ডিম কুড়ার ছা অইয়েরে। গাউসে পাক রাদিয়াল্লাহু হদ্দে, ঘরত আর আছে না? হদ্দে হরাইয়াত আরো ডিম, আঁই সিদ্ধ গরগিলাম তো। হদ্দে এগুনর খবর ল। যাই দেখে দে এগুন বেগ্গুন উরুরাই লামি খেলার। হায়রে জবান। ইয়াল্লাই অলি আল্লার জবান, খোদার জবান। বড় গরি হ। কবুল না? বড় গরি হ। আঁরার সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই জবানে পাকে হইয়ে দে, জামিয়া জিন্দা হ্যায়। হুজুর কেবলা হইয়ে দে, জামিয়া জিন্দা হ্যায়, মানে জিয়াতা। তাঁরা দেখি দেখান মাদ্রাসা না, কিন্তু না, জিন্দার ভিতর হেকমত। তে ওই উগ্গা বাক্স আছিল, আলমগীর খানকা শরীফ নেই নি? খানকা শরীফর ঢাকত উগ্গা কি? দান বাক্স। তে চোরে কিরগে, এত তেত ডেপনাম ন মই। চোরে কিরগে হদে জামিয়ার বাক্স তো বউত টিয়া। আচ্ছা, হন নি? জামিয়ার বাক্স তো? ইতে কিরগে তালা ভাঙি ও ভাই লাতিয়ে। হলে কবজায় টিয়া বার গরি বেগ্গুন দলা বাঁধি লইয়ে দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে। এদ্দুরত বাক্সই তারে ধরি ফেলাইল দে, হদে আঁর আতকান বারর। আতকান বারর, আতকান বারর। ইতার হানত বলে ইতে উনেদ্দে, জামিয়া জিন্দা হ্যায়। জামিয়া কি? জিন্দা। ধরিগে না? এডে কেউ আছে না? এ বাক্সই ধরি ফেলাই দে। ফজর ফাইট্টে, নাজির ফারার মানুষ বার অইয়ে, কিরে ওডা? হদে কি ন হইয়ো। বাক্স চুরি গইত্তাম আইছিলাম। তো ন লইতে ধরি ফেলাই দে। ওই আওলাদে রসুলর জবানে পাকে কই দে, জামিয়া। শুধু জামিয়া জিন্দা ন, দান বাক্স ইবো জিন্দা। বড় গরি হ। উন্না মাতর কা? ইয়া যার ঘরর মইধ্যে উগ্গা জামিয়ার দান বাক্স থাইবো, ইতার ঘর ইয়ান রক্ষা কবচ। ইতার ঘর ইয়ান রক্ষা কবচ। কারণ এই জামিয়ার দ্বারা শত শত মাদ্রাসা চলের। জামিয়া সুন্নিয়া মাদ্রাসার দ্বারা শত শত মাদ্রাসা চলের। ইয়ানই জিন্দা। আইয়ন ভাই অল, মুরব্বি অল, হুজুর গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু উজরা মুবারকত বই লই বসে রইলেন। তো গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর এক্কান লঙ্গরখানা নাই নি? এই হন না। আশেক অল গেলে, দূর দূরান্তর মানুষ গেলে, নতুন খানা খাবায় দে লঙ্গরখানা। তো লঙ্গরখানা যেডে আছে, এডে একজনরে দায়িত্ব দিয়ে দিবা বাবুর্চি। ওডা উনর ফরিচালনা তুই গরিবি। বাবুর্চি 1 বছর, 2 বছর, মতান্তরে ইতের 20 বছর পার অইয়ে। বড় গরি ন হইলা দে। 20 বছর। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম অপার। জোরে, মহিমা অসীম অপার। বহু শতবার ফুলসিরাত পার কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদু। মহিমা তোমার অসীম অপার, মহিমা আলহামদু। আরশে মুআল্লায় আসন পেয়েছ খোদারি জলওয়ায়, ডুবে রয়েছ আরশে মুয়াল্লায়। আসন পেয়েছ খোদারি জলওয়ায়, ডুবে রয়েছ গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মাওলাজি গৌসে ভান্ডারি, বাবাজি মাওলাজি গৌসে ভান্ডারি। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ। সালাতুন ইয়া। অ বাজান, বিরক্তি লার না? আহা, লঙ্গরখানা। বাবুর্চি হইলাম দে। গৌসে পাকর যেদুয়া মুরিদান বেগ্গুন আল্লার অলি। খাজা গরিবে নওয়াজ রহমতুল্লাহ যেদুয়া মুরিদান বেগ্গুন আল্লার অলি। ফীর যেন মুরিদ তেন, ফীর যেন মুরিদ তেন। বাবুর্চিয়ে হদ্দে 20 বছর থাই গেলাম গই। কিন্তু আঁই গৌসে পাক রদিয়াল্লাহুরে খিয়াল গইল্লাম দে, উগ্গা অভাবী মানুষ আইলে ইতারে শিল্পপতি বানাই দিয়ে। কিয়ার মাইয়াফোয়া বিয়া ন অইলে আত তুইল্লে ক্লিয়ার অইয়ে। কিয়াত্তু ফোয়া ন অর আত তুলি দিয়ে, ক্লিয়ার অই গিয়ে। যে যিয়ানর লাই আইয়ে সমাধান। হনো উগ্গা সাধারণ মানুষ আইলে আল্লার অলি বানাই দে। আঁই এডে লঙ্গরখানাত বই বই কি গরির দে, এইসব। 20 বছর গেইয়ে গই আঁর, আঁই গরির দে কি? আজি গৌসে পাকরে হইয়ুম দে, আঁরে ন ফীর বানাই দো, নইলে ফইসাআলা বানাই দো, এইসব। এইবার ইয়া লড়ি উইট্টে দে। হুজুররে হইয়ুম দে, নইলে ফীর বানাই দো, নইলে ফইসাআলা বানাই দো। হদ্দে ফীর সাব অইলে মাইনষে ঠ্যাং চিবিবো, আত চিবিবো, টিঁয়া দিবো, ফইসা দিবো। আঁই শান শওকত গরি থাইত ফাইজ্জুম। আর ফইসাআলা অইলে তার হোয়া ন ফরের। তই ইবা 20 বছর যেত্তে গৌসে পাক রদিয়াল্লাহুর দরবারত থাইক্কে, হন টাইমত মানুষ বেশ আইয়ে, হন টাইমত হম থাকে, ইবাত্তু জানা নাই? ন মাতের দে। মানুষ যেত্তে হম, ইবা গামছাগান কেইলত বাঁধি হবে আল্লাহ শরত গরি গৌসে পাক রদিয়াল্লাহু তাআলা আনহু হুজরা মুবারকত ঢুইক্কে। আসসালামু আলাইকুম ইয়া গৌসুস সাকালাইন। হুজুরর উগ্গা কি দিল? গৌসে পাক হদ্দে, কি খবর? তোর তো আজি ঢক ঢাক খারাপ। আজি তোর ঢক ঢাক খারাপ দের। কে ন দেখে? ন মাতের কা? ইবা গৌসুস সাকালাইন, ইমামুল আউলিয়া ন না? নজরতু ইলা বিলাদিল্লাহি জামআন কাহারদালাতিন আলা হুকমিত তেসালি। আসসালামাই। وعبد القادر المشهور اسمي وجدي صاحب العين الكمال. السلام. ইতে কিল্লাই আইস্যে ন জানেন না? বেশি হঅর নি? গৌসে পাক হদ্দে জানিলেও আঁই ন মাতিলু, ইতে তো বার কেনা। গৌসুল আজম মোহাম্মদ কে প্যারে, غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ ইয়ানই বড় শুকুরিয়া। ইবা হদ্দে বাজান, হাইল্লা বাবুর্চি অইলে অইবো না? আঁরে কিছু দন। আঁরে কিছু দন। তাড়াতাড়ি গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু হদ্দে, তোরে কি দিতাম? আই মাসর বেতন লইয়ুন না? হদ্দে লই তো। ভাত খাইয়ুন না? হদ্দে খাই তো। তুই তো বেয়াগ লই ফেলি গিয়স। তোরে আবার কি দিতাম? ঈদর ফরে বোনাস ফাবি দেরি। ন বাজান, এগুন ন, তো কি? আঁরে আল্লার অলি বানাই দনি, নইলে ফইসাওয়ালা বানাই দো। গাউসে পাক রাদিয়াল্লাহু হদ্দে, তুই যে আঁর দরবারর লঙ্গরখানাত আছস, তুই আইজো সীমাবদ্ধ জাগাত বই লইস দে খবর নাই। বাইরের জগতত বাইর অইলে হইত ফারিবি, তোর হত দাম। তুই আইজো লঙ্গরখানাত ফরি লইস দে হই ন ফারস দে। বারর জগতত বার অইলে হইত ফারিবি তোর হত দাম। হদ্দে বাজান, এরে দাম টাম দি কি ইত্তাম? আঁরে কিছু এক্কান বানাই দো, নইলে ফইসাওয়ালা বানাই দো, ন অলি আল্লাহ বানাই দো। ইবা আইজো বুঝি লই ন ফারের দেরি। দাম মানি অলি আল্লাহ অই গেইয়ো। আইজো হন নি? ইবা বুঝি লই ন ফারের দেরি। তো গাউসে পাক হদ্দে, আইচ্ছা, তোরে কিচ্ছু বানাই দিতাম না, তুই কি দিবি হ চাই? আইজো তার লো রসালত গেল গই। তোরে আঁই কিছু বানাই দিতাম না, তুই কি দিবি? হদ্দে আঁর ঢুইক্কা বাবুর্চি ফাইতাম ন ফাইবার নি, আঁত্তে মনে হদ্দে যাগো ফরিবো। আইজো গাউসে পাক হদ্দে, যাগো ফরিবো দে ন, তোরে ধরি লাইক্কে দে হনে? তুই এই মুহূর্তত এহন যাগই, তুই বিয়াইল্লা হনে লাঁদিবো, হদ্দে চিন্তা গরর। বিয়াইল্লা চিন্তা তোত্তু গরা ফইত্তো ন, তুই মরি গেলে হনে লাঁদিবো? তুই মরি গেলে এহন হনে লাঁদিবো? তো তুই মরি গেলে হনে লাঁদিবো ইয়ান যেত্তান ফাইসালা আঁই লইয়ুম, তুই গেলে গই ফাইসালা আঁই লইয়ুম, বড় গরি হ। যা, আল্লার শরত। ইয়াত আইত ফারের না? ইয়া আঁসি আঁসি মস্কারি গরি বাজি গেইয়ে দে। যা আল্লার শরত। ইবা অ ভাই দোনর ভিতরে আঁডা শুরু গইল্লো। দোনর ভিতরে আঁডি আঁডি বাআদ্দি বার অই হদ্দে, এহন বাড়িত যাইয়েরে যুদি বউঅরে হই, আঁই গাউসে পাকর চঅরি ছাড়ি দি, বউও ঝাঁডা দি বেরগিবো। ও তোর মাথা লইরগে নি হনো? এত বড় ইমামুল আউলিয়ার দরবার ছাইরগিয়ুন মানি তুই অইলি বদনসিব। ঘরত তো ফাত্তা ফাইতাম ন। হুইক্কা যাইয়ুম? এমিক্কা যাইগই। বুইজ্জো? হুইক্কা যাইগই? এমিক্কা যাইগই। আঁডা শুরু গইল্লো, আঁডের। দুনুত আঁইট্টে আঁইট্টে বউত দূরে গেইয়ে গই, যাইতে যাইতে এবার বিশ্ব রোডত গেইয়ে গই। বুইজ্জো হন নি? প্রত্যেক দেশত উগ্গা উগ্গা বিশ্ব রোড আছে তো। বিশ্ব রোডত যাই উগ্গা খাজুর গাছর নিচে বইস্যে। মাথা ঠিক গরি, ওলঝোল অই গেইয়ে গই। মাথা ঠিক গরি। বাড়িত আঁরে হনে হইয়ে বাইক্কা হতা হইবার লাই, দুঁইরগার ভাত্তুন উদ্দা মার্ডার অইয়ে। ফালতু হতা, আঁর উদ্দি শতান সুয়ার অইয়ে নি হনো। গাউসে পাকে তো আঁরে ফরান গেলে ডাইকতো না, আঁত্তু উজি ফুরি যা ফরিবো, আগে মাথা ঠান্ডা গরি। ঘরত যা যাইতো ন, ইক্কাও যা যাইতো ন। আহা। গাছ তলে বই লইলো, খাজুর গাছ নিচে। তে রাস্তা ইবাদি মানুষ আঁডা চলা ন গরের না? বিশ্ব রোড তো। কাফেলা, দলে দলে কি যাদ্দে? কাফেলা দল। ঘোড়াত গরি, উঁডত গরি, 20-50 জন, 60 জন, এইল্লা কি যার? কাফেলা অল যার। উগ্গা কাফেলা আইতে বউত দূরত্তুন, অইন্য দেশত্তুন। অইন্য দেশত্তুন উগ্গা কি আইয়ের? ইতারা ঘোড়াত গরি, উঁডত গরি আইয়ের। ঘোড়ার উদ্দিত্তুন ইবারে খিয়াল গরিগিয়ে। ফুরানা মানুষ ইবারে কি গরিগিয়ে? খিয়াল গরিগিয়ে। ওডা খাজুর গাছর নিচে বই লইয়ে দে মানুষরে চিনন নি চা চাই। একজনে হদ্দে ইবারে আঁই চিন্নি। হদ্দে হডে? হদ্দে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর লঙ্গরখানার ইবা খাদেম। বাবুর্চি। সুবহানাল্লাহ ন হইলে দে। অভাব তইলে তো হত দামি মানুষ। গাউসে পাকর বাবুর্চি মানি দামি। গাউসে পাকর লই তো হতাবার্তা হই ন ফারি। ভালা গরি মানুষ বেগ্গুন ঢল। আঁরা যেত্তে অইন্য জাগাত যাইয়ুম, ইবার ঢাকত বইয়েরে এক্কানা মঞ্জিল গরি। কি গরি? বই। ইবার লই দুই চাইরর হতা লাইম্মে। সালাম দিল। ওবা, অনরে চিনা চিনা লার, অনে হনো গৌস পাক রদিয়াল্লাহু তাআলা আনহুর বাবস্যি না? হদ্দে অয়, আঁই গৌস পাকর বাবস্যি। বেগ্গুনে কি দিদ্দে? উইতে হদ্দে গরিল, সরি গিয়ে গইলে হইলে আরাম গইত্তি ন। এনো মাথা ঠিক নাই। কমপক্ষে মন্নান অইলে ঠিক অউক। বেগ্গুনে ইবারে কি দের? কদমবুসি গরের, সালাম গরের। হদ্দে অনর হনো টেনশনত আছো না? হদ্দে এইল্লা ঠার না। আঁই হনো টেনশনত আছি। হদ্দে আলহামদুলিল্লাহ, আঁরা এন্ডে 50-60 জন মানুষ যেগুন কাফেলা গরির, আর এক দেশত যাইর। আলহামদুলিল্লাহ, আঁরা বেগ্গুন সচ্ছল ফরিবার। হঅ না, কি ফরিবার? সচ্ছল মানি? ফইসাওয়ালা। হদ্দে অনর হনো টিঁয়া ফইসার সমস্যা তাইলে আঁরা বেগ্গুনে অনরে টিঁয়া ফইসা দিত ফারিগুম। হদ্দে দেরি কা গইত্তে লাইগ্গো? দেরি কা গইত্তে? ইতারা ধরত, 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 এক থলি টিঁয়া, বেগ্গুনে। ইবা হদ্দে এগুন দিতে জিন্দেগি যাইবো গই। ধর এগুন গছি দঅ। আর উগ্গুয়া হদ্দে আঁই জমিদারর বেটা। আঁই সফরত বার অই, আঁর বাফর সিন্দুকত্তুন আঁই এক থলি স্বর্ণ লই। এক থলি কি লই? স্বর্ণ লই। দে এগ্গুয়া এগ্গুয়া গরিব মানুষ ফাইয়ুম, এক টুরা এক টুরা দিয়ুম। ইতার অভাব লাঘব অইবো। তো গৌস পাক রদিয়াল্লাহর খাদেমরে যেত্তে ফাই ফেলায়, গৌস পাক তো কিচ্ছু ন লয়। ইবা হদ্দে তোরা আঁরে কি সাহায্য গরিবি, আঁই চোখ বন্ধ গইল্লে আল্লাহর জান্নাত দেখির। হদ্দে আঁর স্বর্ণর থলি ওয়া আঁই ইবারে দি ফেলিলাম। ইতে হদ্দে বাপ, গৌস পাক আঁরে হইয়ে দে, বারর জগতত বার অইলে হইত ফারিবি তোর হত দাম। রেজাল্ট আইয়ের না? এ ন মাতর কা? আহা। মনে মনে ভাবের দে গৌস পাক, ঝাঁডা দিবার গেইলে অনরে আর ছাড়ন যাইতো ন। ঝাঁডা ফুরুন দিবার গেইলে আর অনরে লাইন ফাই ফেলায়, এক থলি স্বর্ণ, এক থলি টিঁয়া। এডে জীবন ভর খাইলেও ফুরাইতো ন। উতারারে হদ্দে বাজি দোয়া গরি দি, ইয়া তো বলাই গিয়ে গই। তোঁয়ারারে দোয়া গরি দি, হুইক্কা যাইবি? এইসো। হদ্দে আঁরা এক দেশত্তুন আর এক দেশত ব্যবসার সফরে বার অই দে। গৌস পাকর দরবারত যাইবা না? হদ্দে না, না, ইত্তেন ন। হদ্দে তইলে তো বাইচ্চস। কারণ এন্ডে গেলে তো লাগাই দিবি। মনে মনে ভাবের দে। তোঁয়ার বাবস্যিরে বউত টিঁয়া দি। হদ্দে আল্লাহর শরণত দোয়া গরি দি, ফিচ্ছে ন চাইয়ো, যঅ গই। দোয়া গরি দিল, কাফেলা গেইয়ে গই অ ভাই, ইবা তো ডলারে কলার বদলি গেইয়ে গই। যেনে স্বর্ণ, এনে টাকা। এদ্দুরত বাড়ি উজু। আঁডা শুরু গইল্লো, হদ্দে এগুন দিয়েরে এবেলা গৌস পাকর দরবারত যাইয়ুম। বাড়িত যার দে এই টাইমত আঁডনর ফঁত, গাড়ি ঘোড়া নাই, আঁডের। হদ্দুর যে ক্লান্ত মিক্কা অই গেইয়ে, আবার গাছতলা আর উগ্গুয়াত যাইয়েরে বইস্যের, এক্কানা এক্কানা ঝিমার। ঝিমার দে এই টাইমত চোখ বন্ধ স্বপ্নত দেখের। আহা, কি দেখের দে? এ বাবস্যি স্বপ্নত দেখের, কিয়ামত অই গিয়ে গই। আল্লাহর হদুয়া রহমতর ফেরেস্তা কিয়ামতর মাঠত দে ইবারে জুলুস গরি গরি জান্নাতত লই যাইবাল্লাই প্রস্তুত অই গিয়ে গই। হায়, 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 হায়। কিয়ামত অই গিয়ে গই, ইবা হাইল্লে বেয়াগ্গুনে ফরিচয় দের দে, ইবা হুজুরে গৌস পাক রদিয়াল্লাহর বাবস্যি। হুজুর আইন না? হ্যাঁ, তকবির দঅ না, সুন্দর গরি। নারায়ে তাকবীর।